1941年12月8日，香港上空响起一阵阵沉闷的飞机嗡嗡声。这次不是防空演习，云层上的飞机突然间冲出云层，启德机场是主要的袭击目标。驻港的五架英国皇家空军飞机转眼间就被炸毁。香港人这个时候才如梦初醒，空袭的炸弹引起的滚滚浓烟揭开了战争的序幕。双方军力悬殊，胜败其实早成定局。不过中国和英国都觉得要抵抗到最后一刻。咁啊，抗战开始的时候，炸启德嘅时候，我哋都唔知道，以为演习添。跟住九号咧，我就调派到鸡笼湾高射炮台。鸡笼湾即系所谓薄扶林区，嗰度有一冚4.8口径嘅高射炮。日军侵入香港其实早有先兆，但是英国的主要兵力都放在欧洲的战场，顾不到香港的防卫，香港的局势危在旦夕。英国在欧洲的战事是失利，当时他是面对德国的入侵威胁，他要将自己的主力军事经济方面是集中在欧洲战场方面，主要是要保卫自己英国本土。所以当时他考虑到香港的情况是有没有能力是防守和应付这个日本的入侵呢，当时他考虑到香港实际是没有这个防守的价值。1940年6月，日军向深圳集结，港府宣布香港进入非常时期，一方面撤退英籍妇女和儿童，另一方面就加强军事防御设施，加紧修建长达18公里横跨新界的醉酒湾防线，西起醉酒湾，东到牛尾海。Honestly speaking, once the Japanese had decided upon that strategy, then Hong Kong really had no chance. So there was no chance at all of Hong Kong successfully defending itself against the Japanese invasion. In 1941, the short time before the Japanese invaded,The total garrison of Hong Kong, and that's including all the troops, the Navy guys, the Air Force, even the police who were sworn in as militia and so forth, was about 14,000 all told. 战争已经结束了62年，香港一片繁华景象，战火曾经燃烧过的痕迹大部分已经被时间所淹没。但是如果我们来到城门碉堡的位置，就仍然会很强烈感觉到战争所留下的悲壮烙印。12月8日朝头早，启德机场被炸之后，日军分三路进攻新界，以惊人的速度在深圳河加设浮桥过境。12月9日晚，日军攻击城门碉堡，迎战的皇家苏格兰士兵只有一个排，唔够50人。They trapped a whole load of Japanese in what you call Xingmun Redoubt.Our battery was asked if we could engage them in that redoubt while the Royal Scots blocked them off. Our battery commander said yes, and for one complete day, our three guns all fired into Xingmun Redoubt. 英军眼中的要塞城门碉堡拥有5个机枪阵地，但系好快日军就发现佢致命嘅弱点。日军司令酒井隆原本计划用几日的时间聚集弹药炮攻城门碉堡，但是他的手下若林东一就无意中发现这些地道有很多露天通风口。1941年12月9日晚，他们就向这些通风口掟手榴弹，很轻易地就攻陷城门碉堡，并且在12月11日轻易进占金山和大老山等九龙主要的山脉。英军司令莫德庇少将当日中午就下达命令，要求所有守军撤出九龙。新界九龙相继失陷，市民一窝蜂地涌向香港岛，市面大乱，港岛变成一个人心惶惶的孤岛。莫德庇将九龙部队和港岛守军混合编成东西两旅，决心死守。打嗰啲炮過嚟嘅咧，我哋就喺嗰個炮倉嗰度啊，係匿埋啊，匿埋咧咁啊，一個瞓好又攰啦，瞓低瞓低瞓低冚唪唥，
咁啊，第二瞓低第一嗰個咧就冇事喎，佢一冚炮打落嚟啦，扯開嗰啲力啊，扯開咗嗰道門，咁啊打死咗嗰個瞓喺處第二個嗰個 Sergeant Brown 啊。初嗰幾日 ，yes， 驚到鼻哥窿都冇用，褲都濕咗，心諗見到嗰啲炮彈都慣曬啦，仲使乜驚啊？佢嚟我咪照擋咯，係咪？多日激烈嘅炮戰，日軍依然攻唔陷香港島，於是喺13號同17號派出軍事到港島招降，但係港督楊慕琦就強硬拒絕，跟住就係更為慘烈嘅戰役。12月18號晚上，喺炮火嘅掩護之下，日軍喺港島北角、鰂魚涌同筲箕灣登陸。港島地形以山脈居多，日軍先佔領啲制高點，西灣山、柏架山、筆拿山，再經渣甸山山頂，自上而下咁樣推進，喺黃泥涌峽同守軍嘅主力相遇。戰事中最慘烈嘅一幕發生喺黃泥涌，日軍傷亡600人。守軍幾乎全軍覆沒，戰死的包括當時的旅長羅信准將，他是守軍裏面犧牲的最高將領，但他不是英國人，他是義務來香港協助防守的加拿大軍人，在黃泥涌一役陣亡的幾乎全部都是加拿大士兵。當年曾經帶領小隊加拿大兵在黃泥涌峽迎戰的 S. Shaler 永遠都不會忘記當時的一幕。I was a sergeant bringing up the rear of the men. The officers were in front. And that's when everything broke loose. And he was fortunate that he killed that man. It was a Japanese sentry. And he spotted him and he started to warn the rest of the men, but he didn't have an opportunity. But the gunshot was enough.To warn them. Well, at the same time as we started to fight, the fellows down below us, the rest of my unit started to fight too. And it didn't take too long. Men started to die all over the place. And when we come out of there, we had 47 men left. And, I happened to be one of the only NCOs left. 在前駐港三軍司令加拿大籍的賈乃錫少將爭取之下，英聯邦國家加拿大派出兩營，總共2000名士兵增援香港。當年呢一班不足18歲的士兵，是最早參加二次世界大戰的加拿大軍人。他們在開戰之前不夠3個星期就到了香港，結果。接近1/4戰死沙場，日軍攻佔黃泥涌峽，將港島守軍東西兩旅的聯繫切斷，但是守軍靠住防禦攻勢繼續頑強抵抗，一部分日軍沿住紫羅蘭山徑一直打到去淺水灣酒店。Yeah, we battled them in a Repulse Bay hotel. Do you know where that is?The Repulse Bay. We fought the Japanese there, and we couldn't get out of the place because of the way the wind is, where they could shoot down on you, you know. And we could shoot down on them too if they tried to get out of the hotel. And we were stuck in the hotel until dark. 英國首相丘吉爾在戰前已經明白到香港好難守得住。但是開戰之後就仍然多次發電報嚟鼓勵士氣。12月23號，佢仲打電報嚟鼓勵英軍，要求佢哋唔好諗住投降。但是日軍不斷咁增援，而守軍就彈藥、糧水都短缺。1941年12月25號係香港歷史上最黑暗嘅一個聖誕節。駐港三軍司令莫德比。向港督楊慕琦提出投降的建議。當晚7點，楊慕琦去到九龍半島酒店日軍指揮部，向日軍無條件投降。英軍經歷了18日戰事之後投降，萬幾個官兵被囚禁在集中營。他們當中有些人
在游击队的协助下逃出生天。而这班活跃在当地的游击队，在日治的3年8个月期间，不懈抗击日军。请收看下一节，我们会去领略下那场地下抗战。